নদিয়া জেলার করিমঘাটায় ফ্লিপকার্ট ওয়্যারহাউসে কর্মীদের বেতন বৃদ্ধি সহ একাধিক দাবিকে কেন্দ্র করে উত্তেজনা ছড়িয়েছে। গতকাল রাত থেকে শুরু হয়েছে কর্মবিরতি, যার প্রভাব পড়েছে আজ সকালে। ওয়্যারহাউসের সামনে বিক্ষোভে সামিল হন বহু শ্রমিক কর্মী, ফলে কার্যত স্তব্ধ হয়ে পড়েছে সমস্ত কাজকর্ম। বিক্ষোভরত শ্রমিকদের অভিযোগ, দীর্ঘদিন ধরে তারা ন্যায্য মজুরি এবং নির্ধারিত বেতন থেকে বঞ্চিত হচ্ছেন। কর্মীদের দাবি, ভেন্ডার ও সিন্ডিকেটের প্রভাবে তাদের প্রাপ্য অর্থ অনেকটাই কমে যাচ্ছে। বারবার কর্তৃপক্ষকে বিষয়টি জানানো হলেও কোনো সমাধান মেলেনি বলে অভিযোগ। স্ট্রাইক বা বিক্ষোভ কি কারণে চলছে? মানে কাজের ন্যূনতম যে স্যালারি সেটা আমাদের দেওয়া হয় না। প্লাস ডিপার্টমেন্টের মধ্যে একজন কাজের এখানে এসছে যে লাঞ্চ টাইম যেটা দেয় কোনো সময় 45 মিনিট 40 মিনিট, অথচ যারা এখানে যেটা চালাচ্ছে অনরোল কিংবা সুপারভাইজার আর ভেন্ডাররা, তারা তাদের ইচ্ছে মতন এখানে প্রবেশ করে, তাদের লাঞ্চ টাইম ইচ্ছে মতন নেয়। যারা কাজ করছে, যাদের যে শ্রমিকদের উপর নির্ভর করে, যারা অনরোল এফটি সুপারভাইজার প্লাস মানে এইচআর যারা আসছে, তারা এরা কাজ করে, তাদের স্যালারিটা হচ্ছে, কিন্তু তাদের যে দাবিগুলো মানা হয় না এখানে। ঠিক আছে, কতক্ষণ ধরে আন্দোলন চলছে আপনাদের? এটা কালকে রাত্রি থেকে চলছে, রাত 12টা থেকে চলছে। এই আন্দোলন কতক্ষণ চলবে বা কি এখন যতক্ষণ নয় দাবিটা মানা হচ্ছে, এখন সবাই আন্দোলন করবে বলছে, কাজ ঠিকঠাকভাবে শুরু করবে না। আপনাদের ন্যূনতম স্যালারি কত দেওয়া আছে এখানে? এখন বেসিক স্যালারি মানে 10,000 প্লাস, 10,000 প্লাস এটা আরও বেশি আছে। ঠিক আছে, কিন্তু এখানে সেই স্যালারিটা দেওয়া হয় না, ওই জন্য দাবিটা মানে স্যালারিটা বাড়ানোর জন্য বলা হচ্ছে। এখন সেটা কি করবে দেখা যাক। আমার নাম কাবিরুল। इधर काम कर रहे हो? मैं इधर 2 महीने से काम कर रहा हूँ। ठीक है, एक तो काम बहुत करवाता है, पैसा बहुत कम मिलता है। कितना मिलता है पैसा? पैसा वही पीएफ काट के मिलता है 13,500 हज़ार तक मिलता है। अगर उसमें हम लोग का अगर किसी दिन एब्सेंट हो गया, किसी कारण से नहीं आ पाए, तबीयत ख़राब है, तो कोई समझता नहीं है, बोलता है नहीं तुमको आना ही होगा। ये कोई मतलब तो नहीं है कि काम में कि अगर तबीयत ख़राब है तो आप आइएगा। तो उसमें क्या होता है कि हमारा पैसा कुछ कम कर देता है। ठीक है, जिस दिन नहीं आए उसी दिन का काटिए। कुछ कौन से मुद्दे पे आज आप लोग धरना में स्ट्राइक पे है? एचआर को हटाने का, हाँ, और महीना बढ़ाने का। सबसे बेसिक तो हमारा ये है। और वैसे भी पूरा ऑल ओवर इंडिया में अप्रैल में बोला गया था कि 1 अप्रैल से मंथली बढ़ेगा। ठीक है, जो यहाँ पे बढ़ा नहीं है, यहाँ पे कुछ भी नहीं बढ़ा है, सब सेम है। कितने स्टाफ आज वो पूरे का पूरे स्टाफ स्ट्राइक में है, सब डिपार्टमेंट। बंद है? हाँ, आज सब डिपार्टमेंट बंद है। क्या चाह रहे हैं? महीना बढ़ाएंगे तभी तो हमारा जो घर चलेगा ना। 13,000 में 13,500 में आजकल क्या घर चलता है किसी का? हाँ, अगर कोई घर का एक इंसान काम कर रहा है, उसके 2-3 भाई बहन छोटे हैं, माँ बाप हैं, ठीक है, तो क्या उनका 13,500 में घर चल जाएगा? संभव है? आप ही बताइए। मेरा नाम बिन्नू साहू, कहाँ के रहने वाले? कांकीनाड़ा से।